塞巴斯丁感觉很像是那种，就是他就是假设冈特是他男朋友，然后他们俩可能是一对，就是冈特就是有一个自己的安全帽，他们平常出门的时候就是冈特都会戴那个安全帽，然后这个时候塞巴斯蒂安把那个安全帽借给我，就那种感觉。塞巴斯蒂安你好混账。对啊，我直接横插一脚，冈特要难过死了。你有心动吗？我不会啊，我想到冈特会难过死，我就完全不会心动。Hello, Sebastian. Wait. 哦哦，被抓到了。I can hear you. 安全帽，安全帽被看见了。哦不，我正要把安全帽拿下来。我认得那个，我认得那个安全帽，那是我的。How did you get in? 你怎么会拿着我的安全帽？我该怎么办？我误打误撞找到了。哦，我现在要告诉你说，哦，我在那个放安全帽的地方随便看了一顶，然后我就想说，哦，这好像还不错，我拿了。Don't lie to me. 哇哇，他好生气，他好生气，不要说谎。那个安全帽上面有一个特别的什么什么标记。A word about this place to anyone, not even your precious Professor Fig will be able to help you. My father is friends with the headmaster. I am not afraid to exploit that connection if I need to.好生气哦，好生气哦！就是那个什么，你老板是我爸爸，我如果我需要的话，我会告诉我爸爸。Trust me, Ominous. I won't say a word. And Sebastian is a good friend. You shouldn't immediately assume the worst of him. I don't need you to tell me about my oldest friend. 他生气了。Thank you. 他刚才那一句根本就是，你不要生你男朋友的气。然后他就说，哼，我跟我男朋友的感情已经几十几年了，不需要你来讲。我的天哪，哦，哇哦。Sebastian is going to get an earful about this. 生气，你们不觉得超级有代入感？这就是我要看的霍格华兹世家。